বিসমিল্লাহির রহমানির রহিম। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। আঁর গাউসে আজম হদ্দে, প্রত্যেকল্লা ঈদুল ফিতির, প্রত্যেকল্লা ঈদুল আজহা, প্রত্যেকল্লা শুক্রবার ঈদের দিন, আরাফাতর দিন ঈদের দিন। আঁই গাউসে আজমল্লাই ইন ঈদের দিন, কিন্তু আঁত্তু এক্কান স্পেশাল ঈদের দিন আছে। ইয়ান অইলদে আঁই যেদিন ইমানর সাথে দুনিয়াত্তু যাইত ফাইরগম, আঁর নবীর সকরাতর বিছানত সালাতু সালাম দি দি দিদার নসিব অই যাইত ফাইরগম। দিন ইয়ান অইবদে আঁই আব্দুল কাদের জিলানিল্লাই ঈদর দিন। ফাঁচখান। তইলে যারা হদ্দে ঈদুল ফিতর, ঈদুল আজহা ছাড়া হনো কি নাই? ঈদ নাই। তইলে হাদিস উনর বিরুদ্ধে গেইয়ে নে ন যা? উগ্গুয়া হাদিস ফরি, সিয়া সিত্তা ফরি, ঈদর দিন দুইয়ান কেনে হইত ফারে? আঁর নবী তো ইবনে মাজাহ শরীফত শুক্রবাররে ঈদর দিন হইয়্যে, অইন্য হাদিসত আরাফাতর দিনরে ঈদ হইয়্যে। তইলে এই দুই ঈদর দিনর হাদিস বাদ ন যাইবো না? যদি ইয়ান হঅ অয়, দুইয়ান ঈদ ছাড়া শরীয়তত হনো ঈদ নাই। ভুল অইবো না নঅইবো মাতো না? কিতাব ন ফরো তইলে বুঝা দে, যদি হঅ দে দুইয়ান ছাড়া হনো ঈদ নাই। আল্লাহ আঁর ভাই অলরে বুঝিবার তৌফিক দান গরক, আমিন হঅ না। এবার আইয়ন, মিলাদুন নবী ইয়া হাদিসত কিতাবত আছে না নাই? এটি মাতন, আছে না? ভাই অল বন্ধু অল, যদি ঈদুল ফিতর, ঈদুল আজহা, তারপরে ঈদুল জুমা, জুমার দিন ঈদর দিন, আরাফাতর দিন ঈদর দিন, ইন বিয়াগ্গিন যদি আঁরাল্লা ঈদর দিন অয়, ঠিক কিনা মাতন না? এবার হায়াতুন নবীর ইমামুল আম্বিয়া রবিউল আউয়াল 12 তারিখ জুমার দিন নিয়ামত দে তাল্লা ইবা আঁরাল্লা ঈদর দিন, ঠিক কিনা মাতো না? গরিব অলর অজর দিন, জুমার দিন আঁরাল্লা বড় নিয়ামত, আরাফাতর দিন আঁরাল্লা বড় নিয়ামত, ঠিক কিনা মাতন না? আঁরা তো ইয়ান খিয়াল ন গরি, আরাফাতর ময়দানত আজিয়া যে নামা আঁরা বিয়াগ্গুন আজি অল হাঁদের নে ন হাঁদের মাতন না? কিল্লা হাঁদি জানন? আরাফাতর ময়দান ইয়ানর মাঝে বাফ আদম 350 বছর হাইন্দে না? এক্কা মাতো না, কত বছর? 350 বছর হাঁদনর ফরে আতিক্কা মিক্কা আস্তে গরি হদ্দে, ও মৌলা রে, 350 বছর হাঁদিলাম। আঁই আদমরে আসমানত বানানোর ফরে, যেঁত্তে বানানোর ফরে, রুহ দঅনর ফরে আঁই উঅর মিক্কা চাইলাম, দেইলাম দে তোঁয়ার আরশর মাঝে লা ইলাহা ইল্লাল্লাহর সামনে দি এক্কা মুহাম্মদ নাম লেহা আছে। আল্লাহ রে, জবিনর মাঝে আঁই আদমরে লামাই দঅনর ফরে, আরাফাতর ময়দানত 350 বছর হাঁদনর ফরে আদম আলাইহিস সালামত্তুন আঁর নবীর নাম মনত ফরিগি। আল্লাহ, আরশর মাঝে তোঁয়ার নামর সামনে দি এক্কান নাম মুহাম্মদ দেইক্কিলাম দে। আল্লাহ, ইয়ানর উসিলায় আঁই আদম আলাইহিস সালামর তওবা কবুল গরো না। মুহাম্মদ নাম ধরনর উয়ারে উয়ারে আরাফাতর ময়দানত আদম আলাইহিস সালাম আল্লাহর রহমতর দরিয়াত জোয়ার আই গিয়ে গই উয়ারে উয়ারে। আল্লাহ হদ্দে, এ আদম, আঁর পিয়ারা মাহবুব নবীর নাম যেত্তে তুঁই লইয়্যো, আঁই তোঁয়ার তওবা উয়ারে উয়ারে কবুল গরিলাম। তওবা কবুল গরি ন গরো? ভাই অল বন্ধু অল, তইলে বুঝা যাদ্দে, আজি এই নবীর আগমন আঁরাল্লা নিয়ামত না কিয়ামত? জুমার নামাজ আঁরাল্লা নিয়ামত, জুমার দিন আঁরাল্লা নিয়ামত, আরাফাতর দিন আঁরাল্লা নিয়ামত। এবার আইয়ন, জুমার দিন ফাঁচ ওয়াক্ত নামাজ আঁরাল্লা নিয়ামত না কিয়ামত? এই নামাজর ফিছে আঁরা আছি, নামাজত্তু দূরে সরি যাইর। নামাজ ফইত্তে আঁরা রাজি নাই। ভাই অল বন্ধু, আরাফাতর ময়দানত হযরত আদম আলাইহিস সালামর তওবা, কিতাবর নাম হরাই আল খাসাইসুল কুবরা, আরবি টু আরবি কিতাব, দুই হন্ড আঁত্তুন আছে। আল্লামা জালালউদ্দিন সুয়ুতী লেইক্কে দে কিতাব, যিবার কিতাব ন ফরিলে উগ্গা আলেম আলেম দাবি গরি ন ফারিবো, এডেও আছে। বিশেষ গরি শরহে মাআনিল আসারত হনে লেইক্কে দে ইমাম আবু জাফর তাহাবি আলাইহি রহমা এরে হাদিস নকল গরিয়ন, যিবারে আঁরা তাহাবি শরীফ হই আর কি। এডে ভিতর হাদিস ইবা আছে, ফাইবান। হযরত আদম আলাইহিস সালাম, হাদিস ইবা আঁই বাংলার হই দিতে সময় সংক্ষেপ। আদম আলাইহিস সালামর তওবা কবুল অদ্দে হন টাইমত? ফজরর টাইমর মাঝে আল্লাহ তওবা কবুল গরি। আঁর নবীর নাম লনর উঁয়ারে উঁয়ারে আদম আলাইহিস সালামর তওবা যেত্তে আল্লাহ কবুল গরি, فصلى ركعتين, আদম আলাইহিস সালাম হ রাকাত নামাজ ফরি? এক্কান ডঁর গরি মাতো না, হ রাকাত? ওই দুই রাকাত ফজরর নামাজ, ইনরে নফল নামাজ, ইনরে আদম আলাইহিস সালাম ফরি দে। ইনরে আল্লাহ আঁর নবীর উম্মত অলরে ফজরর নামাজ হিসাবে ফরজ গরি দিয়ে। ইন আরাম, ইতারা আরাম, হইন্নারে নামাজ এনে 50 ওয়াক্তত্তু পাঁচ ওয়াক্ত আইস্যে দে ইয়ান জানে দে বিয়াগ্গুনে। আর পাঁচ ওয়াক্ত কিল্লা আঁরারে ফরাত দিয়ে আল্লাহ, হন নবীরে স্মরণ গরাত দিয়ে, ইন আঁরা হনদিন খেয়াল ন গরি। ঠিক আছে না? কথা সংক্ষেপ, আদম আলাইহিস সালাম যেত্তে হ রাকাত নফল নামাজ ফরি দে, ফরজ না নফল? নফল। ফজরর টাইমত যেত্তে তওবা কবুল অইয়ে দে টাইমত, তওবা কবুল অইয়ের খুশি অইয়ে না ন অয়? খুশি অইয়ে না, আল্লাহ, আঁর তওবা কেনে কবুল গইল্লি তুই খোদা? আঁই আদমে দুই রাকাত কি ফইল্লাম? নামাজ ফইল্লাম। এই দুই রাকাত নফল নামাজ ইয়ান আদম আলাইহিস সালামর আরাফাতর ময়দানত ফরি গিয়ে দে। আল্লাহ, নবীর উম্মত অলর কি আখেরি জমানার উম্মত অলর লাই ফজরর নামাজ বানাই দি। ইয়া ফজর গেইয়্যে না? ফজরর ফরে কি? ইয়ান এক্কা হইয়্যুম না, নইলে দূরত্ব গই সময়। হ্যাঁ? বনত্তুন উনতে রাজি আছি ইয়ান। জোহরর নামাজ হত্তু আইল? হযরতে ইব্রাহিম আলাইহিস সালাম। ইবার উগ্গা হইল্যার টুরা ফুত আছিল। ইন হাদিসত আছে। শরহে মাআনিল আসারর মাঝে আছে। হযরত ইব্রাহিম আলাইহিস সালামর উগ্গা ফুত আছিল ইসহাক আলাইহিস সালাম। ইবা যেত্তে দুনিয়াত আইস্যে মিলাদ ইসহাক। ইসহাক আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালামর ফুত যেত্তে দুনিয়াত জন্মগ্রহণ গরি, বাফত্তু খুশি লার নে ন লার? খুশি অইয়েরে বলে, فصلى أربع ركعات, চাইর রাকাত নফল নামাজ ফরি হযরত ইব্রাহিম আলাইহিস সালাম। চাইর রাকাত নামাজ যেত্তে ফরি, ফুতর মিলাদত শুকরিয়ার্থে এ চাইর রাকাত ইব্রাহিম আলাইহিস সালাম নামাজ ফরি দিনে যুগত আখেরি জমানার উম্মত অলর আল্লাহ জোহরর চাইর রাকাত ফরজ গরি দিয়ে। এত্তুন আইস্যে দে জোহরর চাইর রাকাত নামাজ ইন। এবার কি অইয়্যে দে মাতন না? আসরর নামাজ। হযরতে কি নাম? হযরতে উজাইর আলাইহিস সালাম। হযরতে উজাইর, উজাইর নবী উগ্গা আছিল নে ন আছিল? উজাইর আলাইহিস সালাম একদিন আল্লাহরে হদ্দে, কোরআন শরীফত আছে, আঁর ভাই হাফেজে কোরআন অল আছে। ও খোদা, আঁত্তু এক্কা গরি তুই মরারে জিয়াতা গরস, إنك تحيي الموتى। তুই মরারে যে জিয়াতা গরস বুলি হর, 100 বছর, 500 বছর ফরে জিয়াতা গরিবি। ও খোদা, তুই মরারে জিয়াতা গরস যিন আঁই বিশ্বাস গরি নি, মানি নি, আঁই নবী ন না, তবে আঁত্তু এক্কা চাইতে মনে হদ্দে বেশি কেন গরি জিয়াতা গরস। সুবহানাল্লাহ। এন হইয়েরে فأماته الله مائة عام না, আয়াত ইবা ন না? আল্লাহ উজাইর আলাইহিস সালামরে 100 বছর মৃত্যু অবস্থা রাইখ্যে। রুহান বাইর গরি নিয়ে আজরাইল ফাটাই দি, উজাইর আলাইহিস সালাম ফরি থাকে নে ন থাকে? গাছতলা ফরি রইয়্যে দে 100 বছর। 100 বছর অন হযরত উজাইর আলাইহিস সালামর হঅরর মাঝে বলে রুহ গেইয়্যে দে, গুরা বডি ফরি রইয়্যে দে। গাত হঅর আছিল দে এডে, শরীলত হঅর আছিল দে এডে, ধুইলে উদ্দা ন বাজে। আর একদিন ঘর ন মুছিলে শোকেসত, ড্রয়ারত, সোফার মাঝে এদ্দুর ময়লা, কিতাবর উদ্দে এদ্দুর ময়লা, একদিন ঘর ন মুছিলে, ঝাড়ু ন দিলে। এবার উজাইর আলাইহিস সালাম এ গাছতলা মরুভূমিত ফরি রইয়্যে দে 100 বছর, গা গা ফরি রইয়্যে দে, রুহ গেইয়্যে, এদ্দুরত ফরি রইয়্যে দে বডি, তরুতাজা থাকি গিয়ে দে, এক ফুড়া ময়লা লতি ন লাগে বুলি হদ্দে। কত বছর? 100 বছর। ইন আঁই কিচ্ছু হইদ্দে ন, কোরআন শরীফর কথা। 100 বছর ফরে আল্লাহ বলে আস্তে গরি উজাইর আলাইহিস সালামরে আবার রুহ দিয়ে নে, জিন্দা গরি দিয়ে নে ন দে? উজাইর আলাইহিস সালাম ফাল মারি উঠ্যে। কিরে, এডে রাস্তাঘাট কিছু ন চিনির কে? সুবহানাল্লাহ। 100 বছর যদি ইন্তেকাল অবস্থাত থাইলে বাজি রুহ যঅনর ফরে, এডে 100 বছর বউত ডেভেলপ ন অয় মাইনষে। ঘর দুয়ার বাইন্ধে চইল্যে কি কি, রাস্তা ফিরি গিয়ে, গিয়া ফিরি গিয়ে। বউত সৌদি আরব, দুবাই 30 বছর, 35 বছর হারাইয়ে দে হদুন আছে না নাই? ও নাই এনে রাস্তাঘাট ন ফুয়াদ্দে ন চিনের দে আছে। ফুসি ফেলা গিয়ে দে ছোড হালে। হালাল রিজিক হামাইবাল্লা বিদেশ গিয়ে আঁর ভাইয়ুন। নিজর ফুতরে কি গরি ন ফারে? 6 বছর গিয়া, 3 বছর গিয়া, 6 মাসত ফেলা গিয়ে গই। ফুয়া এক্কেবারে এসএসসি পাস গরি ফেলাই। দুঁরিয়ে ইন্দি, ইন্দি কি 17-18 দে না? না, না, জোয়ালিয়াত। জোয়ালিয়াত বাফরে আইনতে গিয়ে দে এয়ারপোর্টে তো 15 নম্বর ঘাঁটত দিয়া গিয়ে। ফুয়া বাফরে হোন্ডা লই আইনতে গিয়ে। টিঁয়াতে ফাটাইয়ে তো হোন্ডা হোন্ডা কিনে মোটরসাইকেল লই। এডে যাইয়েনে মাইনষর ফুয়া বউল্লো বাফে মাতের, নিজর ফুয়া বউল্লো ন মাতের। ফুয়া তুইয়ে উঠতে গুসা। বাফর সামনে গিনি গিনি চার দে, উগ্গো বাফে বেড়াই ন ধরে। তুই শেষ পর্যন্ত লাস্ট দিয়ে যেতে বউনরে মাতর দিয়ে যেতে নিজে মারি লইয়ে। বাফে হদ্দে বা তুই হার ফুয়া? কিরে ন মাতর? তুই হার ফুয়া? তো ভাই অনর ফুয়া বড় ননে, আব্দুর রহমান ননে। সুবহানাল্লাহ। বাফর চোগর ফানি বারি। ফুতরে, জীবন তো শেষ গরি দিলাম, প্রবাস জীবন। নিজর যৌবন কাল শেষ গরি দিলাম। তোরা ফুজ্জি অলরে মানুষ গরিবার লাই, হালাল রিজিক খাওয়াইবার লাই দেশত রতবল ফেলি দিলাম, বাইরে যাইয়েনে রতবল ফেলি দিলাম। অ ফুত, তুই এত রিস নাই তো হইন্যারি। ইক্কা তোরে এক্কা বুকত বেড়াই দি হইয়ার। ফুতর চোগত ফানি, বাফর চোগত ফানি। আহা! এ ফানি বন্ধ গরি নিয়ারে। ঝাটকা মারি ধরি, আজ্জু ফুরাই বাফে হাঁদির। এ জীবন হডে শেষ গরি দিলাম। ফুতরে, ওমানত কাতারর জবিনত শেষ গরি দিলাম, ফাআরর ভিতর খেতি গরি, বেলাদত হাম গরি গরি। আঁই তোরারে শাসন গরি ন ফারি। অ ফুত, আঁই এক্কা বুকত বেড়াই লই তোরে কোয়ালত চুম দিয়ে না। আহা! ফুয়ায়ে বাফর কোয়ালত চুমা দি। চুমা দঅন না নাজায়েজ না, ফতোয়ায়ে আলমগীরি খুলি চাইয়ন। এডেও রেওয়ায়েত আছে। ভাইঅল বন্ধুঅল, হন উগ্গা ফুয়ার মা বাফ যদি মারা যা দে অয়, হাদিসে পাকত আছে দে ফুয়া উগ্গা আঁর নবীর দুয়ারত গিয়ে মানুষ উগ্গা। হদ্দে, ইয়া রাসূলুল্লাহ, আঁই শপথ গরি দি, আঁই জন্নতর চৌগডর বেহেস্তর দরজার উঅর চৌগডর চুমা দিয়ুম, বেহেস্তর দরজার চৌগডর নিজর চৌগডর চুমা দিয়ুম। এহন হুজুর, আঁই এহন যেত্তে শপথ গরি দিবার লাই, চুমা ন দিলে তো শপথ কি যারগই, ভাঁই যারগই, কাফফারা দন ফরি কিরগম। আইজো বেহেস্তত যাই নে দুজখত যাইর হই নিয়ারি, দুনিয়াত তাই শপথ গরি ফেলাই। এহন বেহেস্তত চৌগড লঅন ন ফাই, চুমা দিবার লাই কেন অইবো? হায়াতুন নবী হদ্দে, তোঁয়াত্তুন মা বাফ আছে না? ফুয়া ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তুন মা বাফ নাই। আইচ্ছা, মা বাফ দুনিয়াত ইন্তেকাল অইয়ে, হদ্দে কবরস্থানত দাফন গরাই দি। তইলে এক্কান হাজ গরো, তোঁয়ার মা বাফর কবরত যাই, বাফর কবরত মাথার ইন্দি, ইতান দি, হদার ইন্দি, কোয়ালর ইন্দি, না কি হন? ইতান দি, বাফর কবরর ইতান দি চুমা দিবা, তোঁয়ার মার কবরর ফইতান দি কবরত চুমা দিলে আদায় অই যাইবো গই, কাফফারা আদায় অই যাইবো গই, শপথ গরি দিয়ানর, ঠিক কিনা মাতো না? শপথ গরি নিয়ার তো বেহেস্তর চৌগড চুমা দি নিলে শপথ ভাঁই ন যার গই না? তইলে এক্কান হাজ গরো। ফুয়ায়ে বেদ গরি হাঁদি উইট্টে, ইয়া রাসূলুল্লাহ, হুজুর, আঁর মা বাফর কবর তো চিহ্ন নাই। চুমা দিবার লাই হডে ফাইয়ুম আঁর মা বাফর কবর? হইয়ান দি দাফন গরাই আঁই তো ন জানি। আঁর নবী হদ্দে, তইলে এক্কান হাম গরিবা। খাত্তি খাত্তাইন। জবিনর মাঝে দুয়া আঁক টানিবা। ওকে ন মাতো কা? হউয়া। জবিনর মাঝে দুয়া কি টানিবা? আঁক টানিবা। আঁক টানিয়েনে উগ্গা আঁকরে মনে গরিবা দে তোঁয়ার মার কবর, আর উগ্গা আঁকরে মনে গরিবা দে তোঁয়ার বাফর কবর। আঁক ইবার উঅরর মাথা চুমা দঅ এবং ইবার বাম সাইডে উগ্গার নিচর মাথা চুমা দঅ। তইলে আদায় অই যাইবো। কি মানি? বুঝাইতো চাইয়ি দে, মার কোয়াল যিয়ান, বাফর কোয়াল, মার কদম যিয়ান আছে ইয়ান জন্নতর নিচর চৌগড, বাফর কোয়াল ইয়ান জন্নতর দরজার উঅরর চৌগড। ডঁর গরি ফরন সুবহানাল্লাহ। কত্তর হতা দেহন নি? তইলে বুঝা যাদ্দে, ফতোয়ায়ে আলমগীরির মাঝে এই চ্যাপ্টার, জিয়ারাতুল কুবুরর চ্যাপ্টারত আছে। অ ভাই অল, আঁত্তুন এডেও আছে, ডাউনলোড গরি গিয়া। এডে কবরর মাঝে জিয়ারত, মা বাফর কবরত চুমা দঅন জায়েজ আছে দে, ইয়ান নূর এডে দলিল পত্র আছে। এবার তারে কে হই দিয়ুম না, ফতোয়ায়ে আলমগীরি পঞ্চম খণ্ড, হ খণ্ড মাতো না ভাই? ফতোয়ায়ে আলমগীরি হ খণ্ড? 5 নম্বর খণ্ড, 351 পৃষ্ঠা। হ নম্বর? 351 পৃষ্ঠা। আঁর বদ্দা তরে ইন্দি আছে তো নাই, আঁই ইন্দি এবার দিন গিয়া গরি লই, নোট গরি লই ইয়া। ওয়ালা বাসা বিতাকবিলি কবরি ওয়ালিদাইহি। সুবহানাল্লাহ। ফতোয়া আলমগীর সহন রাত গরম মাঝে আছে। ফতোয়া আলমগীর, মা বাবার কবরে চুমা দিলে হনো অসুবিধা নাই। সুবহানাল্লাহ বলো। ইয়া চুমা দিলে জায়েজ অইবো কিল্লাই জানন না? চুমা অদ্দে সিজদার মাঝে পার্থক্য আছে না নাই? আছে। চুমা দিলে যদি শিরিক অন দে অয়, তইলে ফেঁস বাজিবো। সিজদা অদ্দে চুমার মধ্যে পার্থক্য আছে। চুমা দিলে বাজে দে ওঁঠ দুনিয়ান। সিজদা হদে কোয়াল বাজিবো, আতর তাল্লুয়া দুইয়ান বাজের। ঠিক কিনা মাতো না? ঠেঙর আঁডু দুনুয়া সিজদার মাঝে বাজিবো না? না বাজিবো হল্লা? চাই তারা নামাজ ফরে বুলি হন মনত টনত আছে না? চাই নামাজ ফরে দে কি কি বাজে চাই হন চাই। হ্যাঁ? চাই চাই হন। ইতারা চালাক আছে, কাজিরা লইয়ে না, চাই নষ্ট আছে না। সিজদা, মেডি মে সিজদা দন দিয়ে খেয়াল গরিলে হইবো কি কি বাজের। দুন আতর তাল্লুয়া, নাকর আগা বাজে না? মা, নাকর আগা আরো সিম নরম ফরে হোতাই। সাফ ফরে দে না? নাকর আগা। ফুরা তুরা উড়িলে আলগা লাইতের বাবা চাইয়ো। অত হুজুর সিজদা দিবো শতাংশ, বেম বাজাবার নাকর মাথাত এতর ফুরা গুটি। কেশব পুরি বাজাইতো না রে, কেন সমস্যা বুলি হন? সুবহানাল্লাহ হন না। এসব মাঝে নাকর আগায় আলগা লাইতের ইয়ান। শরীয়ত দহন কত আসান। যিয়ান দি কঠিন ইয়ান দি গসর গরি হাডি ফেলাই দিল শরীয়তে। আঁর উম্মতর তো যিয়ান দি কষ্ট অইবো। তিয়া ফরিন্নার দিন নামাজ বইড়াত ফর। বইড়াত ফরিন্নার শুয়াত ফর। সুবহানাল্লাহ। আহা। কেন সুন্দর শরীয়ত, ইসলাম ধর্ম। আঁরা বেহা গরির জন্য, বেহা গরি ফেলাই দিল বুঝি। বুঝাইতো চাইলাম, হইতো চাইলাম দে, চুমা, সিজদার মাঝে নাকর আগা বাজের না বাজের, কোয়াল বাজের, দুই আতর তালু বাজের, দুনো আঁডু বাজের, ঠেঙর দুনো জানোর কি বাজের? হনো উঠো বাজন না? আঁরা মুস্কাই টুস্কাই ন বাজে, সিজদা দিবো সময় ন বাজে মেডি। অন্দে এডে বাজে ফাল্লা নোয়ারা। কা ডঁর গরি মাতন না ভাই। ন বাজে। উঠ দুনুয়া সিজদা দে দিয়া ন বাজে মেডি। সিজদার লাই অঙ্গ যিন বাজন ফরে, এডে হনো উঠ ন বাজের। এই উঠ যদি মা-বাবার কবরত চুমা দিলি বাজাইলি, কিল্লা শিরিক অইতো হঅ চাই? ইয়া তো হতা হঅর দিবা, চুমা দিলে হঅর দিবা, সিজদা অই যার গই, চুমা দিলে সিজদা অই যার গই না, চুমা সিজদা ন বুঝর দে, সিজদার লাই, সজিদার লাই যে অঙ্গইন বাজে মেডি, চুমার মাঝে তো অঙ্গইন ব্যাপার ন। ঠিক কি না মাতো না বা? ও শিরিকর ফতোয়া হত্তু অইতো লাইগ্যো দি, আর দিনে আইলে অনে গরিবো, চুমা দনর ব্যাপারে। মাজারে পাকর মা-বাবার কবরত চুমা দি দিন লই দলিল লই। বিস্তারিত উগ্গো সাবজেক্ট ইনশাআল্লাহ আলোচনা গরিবো মাই। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। ভাই অল, বন্ধু অল, আচ্ছা, ইয়ুন বুঝাইতো চাইলাম দে, আঁই বুঝি না, আর হোয়া ন ফরিবো না, ভাই অল, মুরব্বি অল, ইবা হইলে সাপ্টার কি যাইবো দে না মাতন কা? সিজদা, উগ্গো অইলদে সিজদায়ে তাআব্বুদি, এবাদতর নিয়তে আল্লাহর। ফইল্লা সিজদা দুই প্রকার। সিজদায়ে তাআব্বুদি, আর উগ্গোয়া সিজদায়ে তাজিমি। তাজিমি সিজদা যিবা বাফ আদমরে দিল, ইবা বাফ আদমর লাই খাস, অইন্য কিয়ার লাই খাস ন। ঠিক কি না মাতো না বা? সিজদা ইবা আঁরা হারাম হইর, ঠিক আছে, শরীয়তর মসলা। কিন্তু চুমার ব্যাপারে আঁরা যিয়ান চুমারে সিজদা হইর, ইয়ান হতা গলত হতা, শুদ্ধ নয় হতা ইয়ান। সজিদার লাই যে অঙ্গইন ব্যবহার গরে, চুমার মাঝে অঙ্গইন ব্যবহার অর না, নঅর। আল্লাহ কবুল গরক, আমিন হঅ না। ভাই অল, বন্ধু অল, ইক্কান ন যাইর, সংক্ষেপে হই দি। বুঝাইতো চাইলাম দে, মা-বাফ বউত বড় নিয়ামত, ঠিক কি না মাতো না? আজিয়া মা-বাফ ফুজি ন চিনির, বাফ বিদেশ গেলে হনো খবর নাই। মা-বাফ এত্তর নিয়ামত। অইন্য হাদিসত আছে দে, আন ইবনে উমারা, বড় গরি ফরন, রাদিয়াল্লাহু তাআলা আনহু। হন আন, ইবা মেশকাতর হাদিস, বেগ্গুনে ফরন, আন ইবনে উমারা আন্নান নাবিয়্যা সাল্লাল্লাহু আলাইহি, আবার হন আন্না রাজুলান আতান নাবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ফাকালা ইন্নী আসাবতু যামবান আযীমান। সুবহানাল্লাহ। হযরত আব্দুল্লাহ ইবনে উমরত্তু বর্ণিত, আঁর নবীর দরবারত উগ্গুয়া মানুষ আইয়েনে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কান বিরাট ফাফ গর্গি। আঁই কি গর্গি দে? আঁই এক্কান ডঁর গুনাহ গরি ফেলাইয়ি। ও নবী, هل لي من توبة؟ আহা, هل لي। হুজুর, আঁল্লাই আছে না, তওবা আছে না? আঁল্লাই কি আছে না? আঁল্লাই তওবা, তওবা আছে না? বিরাট গুনাহ গরি ফেলাইয়ি। আঁর নবী হদ্দে, هل لك من أم؟ তোত্তু মা আছে না? চাই কি ফেঁচ বাজাই দি। ইবায় হদ্দে, হুজুর, আঁই ডঁর গুনাহ গরি ফেলাইয়ি নি? আঁল্লাই হনো তওবার দরজা তরজা হনো খোলা আছে না? আঁর নবী হদ্দে বলে, তোত্তু মা আছে না? চাই হতা ইবার লেভেলে বেশ কম অইয়ে না ন অয়? ইতারে হইতো দে আঁর নবী এন হইতো, আচ্ছা ঠিক আছে, তুই যেহেতু ডঁর গুনাহ গরিগস, নোয়াজ ফর গই, রোজা রাখ গই, মা বাপ, হন এক্কান গর গই, এন হইতে দশ গর গই। ইয়ান নবী ফুছার লদ্দে বলে, তুই ডঁর গুনাহ গরিগস না? হদ্দে হুজুর, আঁই ডঁর গুনাহ গরি ফেলাইয়ি, আঁল্লাই তওবার দরজা খোলা আছে না? আঁর নবী হদ্দে, هل لك من أم؟ তুমার মা আছে? قال لا। হুজুর, আঁত্তু মা নাই। هل لك من خالة؟ হাদিসর পরিষ্কার এবারত। তোত্তু খালা আছে না? হুজুর, আঁত্তু খালা আছে। আঁর নবী হদ্দে, فبرها। তুঁই তুঁয়ার খালার খেদমত গরো। তুঁয়ার খালার খেদমত গইল্লে তুঁয়ার মার খেদমতর হক আদায় অইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। তুঁয়ার খালার খেদমত গরিবা, তুঁয়ার খালারে চাইবা দে দুঃখে সুখে। ইয়ানর উসিলায় আল্লাহ তুঁয়ার এই বড় ফাফ ইয়ান, গুনাহ ইয়ান মাফ গরি দিবো। ডঁর গরি ফরন, সুবহানাল্লাহ। আজি এন্ডিক্কা ফোয়াই মা বাফর টিঁয়া ফাইয়ার নিজর বিবির হতা ধরি, নিজর বিবিকে, কিতাবের মধ্যে, ফতোয়ার কিতাবত আছে, উগ্গুয়া ফোয়ায় নিজর মা বাফর উদ্দি নিজর বিবিরে প্রাধান্য দন। প্রাধান্য বুঝন না? মা বাফত্তু বড় বউঅরে জিতাই দন যে হনো হতাত, ইয়াত্তু বড় বড় নাফরমানি আর নিয়ারে। আজিয়া সমাজত এত অশান্তি কা? মা বাফত্তুন এক এক চোগর ফানি ফেলাত্তি। ঘরত্তু বাইরে মসজিদো যাইত ন ফারের। সারা দিন টিঁয়া, মাসে একবার মাংস ন ফার। মাসে উগ্গুয়া ফ্রুট খাইন্নারের। যে উগ্গুয়া ফ্রুট সিএনজি চালাইবার সমত, চাতুরা চৌমুহনী মইজ্জাতে উগ্গুয়া ফরোটা হাইবার সমত, যেভাবে আধদান হাইয়েনে আরেকদান ফেছর রাই দি সারাদিন টিঁয়া। আঁর ফোয়ারে মাগরিবর টাইমত যাইয়েনে হাবাইয়ুম। এন্ডিক্কা বাফরে ফেলি ফেলি টাউনত ফ্ল্যাট বাসা লই, ঠিক কিনা মাতো না? ফুজ্জিয়ল বিদেশ থাকে বিড়া বেচি, মা বাফে ফুজ্জিয়লরে হষ্ট ন থাইবেল্লা ফাটাইয়ে দি। এই ফুতে আজিয়া বিদেশর টিঁয়া দেখি অট্টালিকাত ফরি নিজর মা বাফ ভুলি ফেলাল। মা বাফ ভুলি ফেলন মানি খোদা রসুলরে ভুলি ফেলন। ঠিক কিনা মাতো না? ভাইয়ল, আজিয়া সমাজত কেনগরি বরকত অইবো? সমাজত অভাব ন চলে কি চলিবো? আল্লার গজব নয় কি আইবো? আজি এক এক ফুজ্জিয়লে মা বাফর এক এক হতা হইতে হইলজা হানা গরি ফেলার। ভাইয়ল বন্ধুয়ল, মিলাদুন নবী গইল্লে ন অইবো। মিলাদুন নবীর, নবীর আগমনর শিক্ষা কি, নবী আই কি কি শিক্ষা দি, হাদিসত কি কি হইয়ে, ইন আমল গরন ফরিবো। বিসমিল্লাহির রাহমানির রাহিম। ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আল্লাহ হদ্দে, এ আঁর বন্দা, আঁর নবী তুরারে যিন দের ইন তুরা ল। সুবহানাল্লাহ। নবী যিন দিবো ইন তুরা গ্রহণ গর। আঁর নবী তুরারে নামাজ আঁই দিলু, কিন্তু নামাজ নিজাই দেদ্দে আঁর নবী। রোজা ফরজ আঁই গইল্লু, রোজা কেনগরি রাবি শিখাই দেদ্দে আঁর নবী। দিন ধর্ম বেয়াগ্গিন আঁই নবীর মাধ্যমে আঁই তুরারে দিলাম। এই নবী তুরারে যিন দের ইন তুরা গ্রহণ গর, যিনত্তুন মানা গইর্গে ইনত্তুন দূরে থাকিস। আঁরা দূরে থাই নিয়া? নবী দুনিয়াত আইস্যে দে যিন বাধা দের ইন গরিবেল্লা হর ইন আঁরা গরিবেল্লাই, নবী যিনত্তু বাধা দিয়ে ইনত্তু আঁরা বিরত থাইবেল্লাই। ঠিক কিনা মাতো না? ইয়া মা বাফর খেদমত গইত্তে ইন আঁরা গরির না? মদ খাতো দে থাকি গই, ঘুষ খাতো দে থাকি গই, ঠিক কিনা মাতো না বা? নবী আইস্যে দে সুদ ঘুষ বন্ধ গরিবেল্লাই, জুয়া খেলা বন্ধ গরিবেল্লাই, মাইয়াফোয়া অলরে সামাজিক মর্যাদা দিবেল্লাই, ঠিক কিনা মাতো না? স্বামীর হক স্ত্রীর আদায়, স্বামীর হক স্ত্রীত্তুন আদায় গরন ফরিবো, স্ত্রীর হক স্বামীত্তুন আদায় গরন ফরিবো, ঠিক কিনা মাতো না? এবার আইয়ন বেয়াগ্গুনে ফরন, قال رسول الله صلى الله عليه وسلم। আরবাআতুন হাক্কুন আলাল্লাহি আল্লা ইউদখিলাহুম আল জান্নাতা ওয়ালা ইউযিকাহুম নাঈমাহা। ইমামে হাকেম এই হাদিস বর্ণনা গরি গিয়ন। আঁর নবী বয়ান দের, চাইর প্রকারর মানুষ। হ প্রকারর মানুষ? এক্কুনি গরি মাতন না। চাইর প্রকার হইলে বুঝন না, চাইর ডইক্যা মানুষ। হ ডিল্লে? আঁরা সিটাঙ্গিয়া ভাষায় হদে ডিল্লে, চাইর ডিল্লে মানুষ। চাইর ডিল্লে মানুষরে আল্লাহ বলে বেহেস্তত ঢুইকতে ন দিবো। ওয়ালা ইউযিকাহুম নাঈমাহা। ইউযিকাহুম নাঈমাহা মানে বুঝন না? বেহেস্তর মজা নে তিতা ইয়ান তো বুঝতে ন দিবো দে বলে। আহা। আঁরা এডে মাইনষরে একজনরে একজনে হঅ না ন হঅ? অবে এত্তর গরু জোঁয়ারে হাই ফেলাইলি দে বিয়ারি গুষ্টি লই। আঁরে এক পিয়ালা ঝুল কেনে ন দিলি, মজা নে তিতা এক্কা বুঝি চাইতাম। হঅ না ন হঅ? এক্কা নুনা নুনি কেনে বুঝতে ন দিলি, গুরা লাতা গুরা কেনে জোঁয়ারে হাই ফেলাইলি, 6 কেজি 5 কেজি অলা। হঅ না ন হঅ? অ ভাইয়ল, বুঝা যাদ্দে, নুনা নুনি কেনে বুঝতে ন দিলি। ইয়ো হাদিসত হদ্দে, আল্লাহ চাইর প্রকাররে বেহেস্তত ঢুইকতে ন দিবো ন হর, বেহেস্তত ঢুইকতে ন দিবো, বেহেস্তর মজা নে তিতা ইয়ানো বুঝতে ন দিবো, বেহেস্তর নিয়ামত। এন হইয়ার, অ নবী, উন হন হন? সুবহানাল্লাহ হঅ না। হইলে গুস্সা অই যাইবান গরি হঅ না। হইলে ঠিক অই যাইবান গই, আজিয়াত্তুন ফুনিয়েনে ওয়াজ ইয়ান গরিদ্দে শুদ্ধ অই যাইবি। আগামী বছর মিলাদুন্নবী আইয়্যে ফান ন, আগামী বছর ন, আল্লাহ যতদিন বাঁচাই রাখে মরণর আগ পর্যন্ত আমল গরিবাল্লা হইদ্দে। আবার ফজরত আবার গাইল টাইল লই দিও না, আরে তিতা মিক্কা লাইবো। ওষুধ এনে তো তিতা। এতর ইঞ্জেকশন মারি দিয়ে ধোঁয়া বেরায়। ইতা হতা ইতা এনে শেষ অই যায়, ইন্দি ভালা। এতর ইঞ্জেকশন ইবা জারিত থাকিম নি। কিন্তু চামড়ার তলত দিয়ে তো 1 সেকেন্ড, 2 সেকেন্ড, 5 সেকেন্ড যেত্তে অপেক্ষা গরি, ইঞ্জেকশন যেত্তে ঢুইক্কে গই, ভালা অই ন যাগই। দেখতে খারাপ লার ইঞ্জেকশন, কিন্তু এর ভিতর অনর ভালাই আছে না নাই? অনর বিয়ারাম রোগ নিরাময়, রোগ ভালা অই যাগই, অনে আরোগ্য লাভ গরের ওষুধর হারণে। ট্যাবলেট খাইতে তিতা লাদ্দেন গরি নিও, ফুয়াইয়ে না খার, ও বারে, ও বারে গরি গরি এনে কি গরের, ঘরে ঘরে কি গরের, গইদ্দের ওষুধ না খাদ্দে, মায়ে এই ওষুধ, তিতা ওষুধ ইবা কলার মাঝেদি ঢুকা দি, কলার আগাত দি ফুয়া বড় বড় হতা, "আব্বু, তুমি এখান থেকে একটু খেয়ে নাও।" তোমার ভাই যেন খায়। বড় ভাইয়ে কেলার মাথাত দি গরি মাইকে, মায়ে হানা হানা হদ্দে, মাঝত দি ন মারি যাবা, তোর গালর ভিতর গলিবো ট্যাবলেট। ইতে কলার কি গরি? মাথাত দি গরি একটু ওরা হরাই লইয়ে ন অলো। মাঝত দি ওষুধ ইবা ঢুকাই রাইখ্যে। ছোড ভাইয়ে দেখে ফান গরি খাবার, ইতে যদি মাথাত তো খাই ফেলে, ছোড ভাইয়ের মায়ে হদ্দে, "আব্বু দেখছো, তোমার বড় ভাই অর্ধেক খেয়ে ফেলছে। আর অর্ধেক এটাও খেয়ে ফেলবে, তুমি তাড়াতাড়ি খেয়ে নাও।" এ হইন ইতে হদ্দে, "আমায় খারে দে তুই।" ইতে আসি যেত্তে মাইরগে হর, দেখে দে জিগেন দি মাইরগে দে ট্যাবলেট। ইবা যাদ্দে মারে ইতে ঘর ঘর গইদ্দে দে। এখন ট্যাবলেট ইবা চাবাইতে যাই না, আলাই জিব্বার নিচর দিকে গিয়ে কলা লারিতে লারিতে। ঠিক কি না মাতো না? আর বাইন্য ইক্কা আগে আগে মায়ে হদ্দে বুঝি ইয়ে না হামুই ইয়ে দে দুসির মতো। ভালা অই যাবে, আঁই ইবাল্লা বলে যুদ্ধ গরি দিত। কলার ভিতর ঢুকা দিয়ে নে, ক্যাপসুল ঢুকা দিলাম দে, ঠিক কি না মাতো না? খাইতে তিতা অইলেও শরীরর ভিতর গেলে উপকার গরের। ইয়ো আলেম ওলামার হতা, তিতা মিক্কা লাইলে আলেম অলর হতা। কিন্তু কষ্ট গরি এক্কা আমল গরি তেল্লি, ইয়ানরে যদি জীবনত, সামাজিক জীবনত, পারিবারিক জীবনত, ব্যক্তিগত জীবনত, দাম্পত্য জীবনত আপনারা বাস্তবায়ন করতে পারেন, দেখবেন আপনার পরিবার সুন্দর হবে, অশান্তি দূর হবে, ফ্যামিলির অশান্তি দূর হবে, স্ত্রী স্বামীর মধ্যে মনোমালিন্য দূর হয়ে যাবে, সমাজে শান্তির বাগান হয়ে যাবে সমাজ। জোরে সোরে বলুন না সুবহানাল্লাহ। হ প্রকার হইয়্যে দে? চাইর প্রকার। 1 নম্বরে দে, উন হন জানন না যারা বেহেস্ত ঢুকতে ন দিবো? 1 নম্বরে দে মুদমিনুল খামর। ও মারি তারা লড়ি গিয়ে পাল্লার। মুদমিনুল খামর, মদখোর। যারা বেশি বেশি মদ পান গরে, ইতারা আল্লাহ বেহেস্ত ঢুকতে ন দিবো। হায়রে, হায়রে, হায়রে। খবরদার, আজিয়াত্তুন যারা মদ খায়, তওবা গরি ফেলন গই। আল্লাহ জিন্দেগিত মদ ন খাইয়ুম। ইয়েনে মদ খাইয়ে ফানির গিম বুলি মনে অর কি বলে, হদ্দে বাবা খাইতে গিম বললা। অ ভাইয়ল, জিনর ভিতর নেশা, আজিয়া মদ, আজ থেকে 10-20 বছর আগে মদ ছিল পানির মতো তরল ছিল, এখন তো পানি খানা পরে ট্যাবলেট খাইলে অ বুলি হর, বার্মাইয়ে ইয়াবা, বাবা খাইলে অর বুলি হর। খবরদার ভাইয়ল, আজি বেশি বিশেষ গরি Young generation ভাইদেরকে আক্রান্ত করছে। ফ্যাশনের যুগে সিগারেট খাবো, ফ্যাশনের যুগে কি খাবো, আমাকে না মাথা খাবো। এহন বুড়ায় হার দে না সিগারেট, জোয়ান জোয়ান ফোয়া হাই ফেলার ফ্যাশন বুলি হই। কলেজ ইউনিভার্সিটির দুয়ারর মাঝে গোপনে গোপনে সিগারেট হার। এডে সিগারেট হাইতে হাইতে হদ্দে আজি সিগারেট হাইলাম খালি, হদ্দে একবারে বাবা হাইলে ভালা অইবো বেডা। বাবা ন হাইলে গাঁজা হা। খবরদার, ভাইঅল, আজিয়াত্তুন সংশোধন অই যনগই। এন্ডিক্কা জোয়ান ফোয়ালে মদ ফান গরেদ্দে, বাবা হাদ্দে আছে না নাই? ভাইঅল বন্ধুঅল, আঁর বিষয় ইয়ানর ভিতর আজিয়া হাদিস ইবার ভিতর আলোচনা শেষ গরি দিয়ুম। একখান অইলদে মা বাপ কি জিনিস ইয়ান হইয়ুম, 2 নম্বর অইলদে মদখোর কি জিনিস, আইচ্ছা ইয়ান সামনে আইয়ুক। ক নম্বর হই, কি কি হইয়ি দে? চাইর প্রকার, 1 নম্বর কি হইলাম দে? মদ হন। হাদিসর মাঝে আছে দে, আল্লাহ হাদিসে কুদসির মাঝে হদ্দে, যে ব্যক্তি মদ ফান গরিবো, আঁই তারে কিয়ামতর মাঠত হাউজে কাউসার হাইতো ন দিয়ুম, ফানির তৃষ্ণায় মরি গিয়ুম। হায়রে, হায়রে, হায়রে। অ ভাইঅল, মদ ন হাইবান। 2 নম্বর অইলদে আকিলুর রেবা, সুদখোর। চাইর দিক্কা মানুষ বেহেস্তত ন যাইবো দে, 1 নম্বর মদখোর, 2 নম্বর অইলদে সুদখোর। সুদত্তুন বাঁচি থাআ ফরিবো। সুদ অইয়্যে দে গরিব মানুষ অলরে শোষণ গরিবার আতিয়ার। ঠিক কি না মাতো না? গরিব মাইনষরে শোষণ গরিবার হাতিয়ার অইলদে সুদ। এই সুদত্তুন বাঁচি থাইবান ভাইঅল, নইলে কবরত যা ফরিবো, ডরান ফরিবো। 3 নম্বর অইলদে এতিমর মাল হন। অ কি ন মাতো কা, কি হন মাতো না ওয়া? কিয়র মাল? এতিমর মাল হাই ফেলন। ইয়ানও মানুষরে ধ্বংস গরি দিবো। 4 নম্বর অইলদে এতিমর মাল হন, এতিমর মাল ন হাইবান। এতিমর মাল হাই ফেলাইয়্যে দে হজন আছে না নাই? অইছে কি ন মাতো কা, আছে না নাই? ইয়ার লই গুস্সা অই যাবি হই দিয়ে। অইলে অঙ্গ ইয়ান হইয়ুম দে হইয়ুম আজিয়া। এতিমর মাল হানে না হায়, এতিমর মাল ভক্ষণ করবেন না। হাদিসে পাকত আছে দে, ইজা বাকাল ইয়াতিম। এই হাদিস হডে আছে জানন না? তফসিরে রুহুল বয়ান শরীফ, আল্লামা ইসমাইল হক্কী আলাইহির রহমা। ওয়া আম্মা, না, কি আছে দে? ফাআম্মাল ইয়াতীমা ফালা তাকহার, ওয়া আম্মাস সাইলা ফালা তানহার। আছে না নাই? বিসমিল্লাহির রহমানির রহিম। ফাআম্মাল, আছে না? ফাআম্মাল না ওয়া আম্মাল? ফাআম্মাল ইয়াতীমা ফালা তাকহার। অ নবী, এতিম অলরে ন ঝাটকাইয়ন, এতিম অলরে ধাক্কা ন দিয়ন, এতিম অলরে ন ঝিটকাইয়ন। এতিম হাঁদিলে, এই আয়াতর, ফাআম্মাল ইয়াতীমা ফালা তাকহার। আয়াত ইবার নিচেদি তফসিরে রুহুল বয়ান শরীফর আল্লামা ইসমাইল হক্কী বয়ান দেদ্দে। ইজা বাকাল ইয়াতীম, হাদিসে পাকত আছে দে, হনো উগ্গা এতিম ফোয়া হাঁদিলে বলে, ওয়াকাআত দুমুউহু ফি কাফির রহমান। এতিম ফোয়া হাঁদিলে, এতিমর চোগর ফানি হডে ফরে জানন না? ইয়ান হন ফারা হদে? বিলপুরর মানুষ, আইজো তো ন জানন। হনো উগ্গা বাপ নাই দে ফোয়া হাঁদিলে এতিম ফোয়া, এতিমর চোগর ফানি বলে আল্লার কুদরতর আতত ফরে দে। সুবহানাল্লাহ। তহন আল্লায়ে হদে, মান আবকা হাজাল ইয়াতীমা, এ জমিনর মানুষ, এতিম ইবারে হনে হাঁদাইয়স দে? মান আসকাতাহু, আই আরদাহু, যে এতিম ইবার চোগর ফানি বন্ধ গরি গিয়ো, আত বুলাই যে এতিমর হাঁদানি বন্ধ গরি গিয়ো, আঁই আল্লাহ ইতারে বেহেস্ত দিয়ুম, বেহেস্তর জিম্মাদারি আঁর আতত, কুদরতর আতত, ডঁর গরি ফরন, সুবহানাল্লাহ। ঠিক কিনা মাতো না? ইয়া, আঁই কি হইলাম দে, হ প্রকার হইলাম দে এডে? চারি প্রকার। তাইলে এতিম অলর হক হাইলেও মানুষ কি অই যাগই? ধ্বংস অই যাগই। মনত রাইবান, অইন্য হাদিসত আছে দে, ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, ইজতানিবুস সাবআল মুবিকাত। ইজতানাব মসদরত্তুন, আঁর নবী হদ্দে, اجتنب، اجتنبا، اجتنبوا السبع الموبقات। মুবিকাত মানে তলদ্দি লেখা দে হাদিসত মুহলিকাত। সাত প্রকারর জিনিসত্তুন তোঁয়ারা বিরত থাইবা। সুবহানাল্লাহ হঅ না। হঅ না, اجتنبوا السبع الموبقات, সাতখান ধ্বংস গরি ফেলা দে জিনিসত্তুন বাঁচি থাইবা। সাতখানর ভিতরে একখান অইলদে এতিমর সম্পদ খাই ফেলন। ঠিক কি না মাতো না আবার? এতিম অলর মাল হন, খবরদার। ভাই, আরেকখান 7 নম্বর, সাত প্রকার তারও আছে রে, ধ্বংস গরি ফেলা দে। মাইফুয়া অলর গিবত গরন, মাইফুয়া অলর وقذف, আছে না নাই? وقذف المحصنات المؤمنات الغافلات। ইমানদার সতী সাধ্বী নারী, নেককার মাইফুয়ার ব্যাপারে একখান ভুল রিপোর্ট দন। অনত্তুন আই ফুছার লইবা, বিলপুরর আব্দুর রহিমর মেয়েটি কেমন ছিল? আমার ছেলের জন্য নিচ্ছি। এনে দাম গরি উগ্গো ভালো মাইফুয়ারে, এনে একখান হই দিল দে, অমুক অমুক ইতার মাইফুয়া কেন নিবি? ইবা বেশি হারাফ মাইফুয়া। আসলে এত্তু বড় ভালা মাইফুয়া আর নাই। এইরকম উগ্গো নেককার মাইফুয়ার ব্যাপারে মিথ্যা অপবাদ দের হাজার আছে না নাই? এন্ডিক্কা গইল্লে দুয়ানত বই বই ইতারা ধ্বংস অই যাইবো বুলি হদ্দে আঁর নবী। ডঁর গরি ফরন, নাউজুবিল্লাহ। বনি হদ্দে ন না? বনি দে দে। এই বনির হারনে বিলপুরর ভিতর ডাঁটাল অই চঅগই। এক ঘরর মাঝে ছউয়া বইন আছে দে। মা বাপ বুড়ো অই গিয়ে, বিয়ে দি ন ফারেদ্দে। দুশমনি গরি গরি ঘর যিয়ান আছে ইয়ান তুলি দেদ্দে আছে না নাই? আঁর নবী হদ্দে, النكاح من سنتي। বিয়া হদ্দে ইয়ান আঁই নবীর সুন্নত ন না? আজি এন্ডিক্কা বিয়া ভাঙ্গি দিতো চাদ্দে। দুয়া উগ্গো মাইফুয়া মরত্তর লই বিবা অইতো চাদ্দে। এন্ডিক্কা আবদ্ধ অন মানি, যুবক যুবতী বিয়ার গণ্ডি ভিতর আইযন মানি, বিয়ার গেট্টা ভিতর আইয়ন মানি, পাপাচারত্তুন বিরত থাকন। ঠিক কি না মাতো না? মাইফুয়া মরত্তরে বিয়া দন মানি, ফাফত্তুন বাঁচাই ফেলন, কবিরা গুনাত্তুন বাঁচন, ফাফ হামত্তুন বাঁচন। আজি এন্ডিক্কা মাইফুয়া মরত্তর বিয়া অদ্দে, এডে ভিতরে উগ্গা নেককার মাইফুয়ার বন্নাই গরি গরি দোয়ানে দোয়ানে গইত্তো লাইগ্গন দে, বাজারত গইত্তো লাইগ্গন দে, হতিন কবিরা গুনা। ঠিক আছে না? ইয়া হারাফ লার ফলে ইন হই দিন দরকার আছে। ই সমাজর বিয়ারাম। ইন দু মিলাদুন নবী গইল্লে ন অইবো। ইন আজিয়া ঠিক অই যা ফরি অভ্যাস। আঁরার বদ অভ্যাস ইন দূর গরন ফরিবো। চাতা নাই এডে, তেরা আঁরে, আঁই একদিয়ানত থাকি গনি, তেরা আঁরে, এ ফোয়ানা মারিবো তো দেহা যায়। কা দুরূদ শরীফ ফরন, اللهم صل على مولانا محمد وعلى آل سيدنا। روضے پہ بلا لو مجھے سرکار مدینہ، روضے پہ بلا لو مجھے سرکار مدینہ، مدت سے میرا دل ہے طلبگار مدینہ، روضے پہ بلا لو مجھے سرکار مدینہ۔ صلاۃ رسول۔ আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। এ হাদিস উক্কা শেষ গরি দিয়ে না কেন, তারপরে শেষ গরি দিম ইনশাআল্লাহ, আর হতা গুছাই ফেলাই। কি বুঝাইতো চাইলাম? ইয়া হ কিসিম গিয়ে দে? 1 নম্বরত গিয়ে দে মদ পান গরন, 2 নম্বরত কি হইলাম? সুদ হন, 3 নম্বর অইল দে এতিমর মাল হন। এতিমর ব্যাপারে হাদিস উগ্গা হইলাম, মেশকাতত আছে দে, إن رجلا, মানুষ উগ্গা আঁর নবীর দরবারত আইয়েনে, কেনগরি জানো, شكا النبي صلى الله عليه وسلم, আঁর নবীর হাঁছে শেকায়েত গরি মানুষ উগ্গা, قسوة قلبه, ইতার দিল ইয়ান বলে বেশি দরদ। গুরা মানুষ জোয়ারা ফেলাইলে হদ্দে জন আত্মা হান্দানি নই। এন্ডিক্কা হদুন মানুষ আছে না নাই? দস্যু মানুষ মরি গিয়ে দে কিন্তু ফারার মাঝে বাজি ফানিত ডুবি, এডে গিয়া অ্যাক্সিডেন্টে তোত্তু হাঁদানি কেনে এক ফুড়া ন আইলো, হঅ না ন হঅ। মানে দিল দরদি এন্ডিক্কা হদুন মানুষ নাই নি? মানুষ উগ্গা যাইয়েনে আঁর নবীর দুয়ার যে মেশকাতর হাদিস, হুজুর আঁর দিল বেশি শক্ত অই গিয়ে, হুজুর নরম কেন অইবো? আঁর নবী মেডিসিন দেদ্দে, হন্ডিক্কা চাইয়ো। এ উম্মত, তোর রুহ যেত্তে বেশি দিল বেশি দরদ বুলি হর ফাত্তরর নানি। ফানি বাইর ন দেন ডিক্কা দিল। তইলে তোর দিল্লা নরম অইবাল্লাই এক্কান ফথ দেহাই দি। امسح رأس اليتيم। এতিমর মাথার মাঝে এক্কা গরি আত বুলাও গই। সুবহানাল্লাহ হঅ না। এতিমের মাথায় কি বুলিয়ে দাও? একটু হাত বুলিয়ে দাও। এতিমর মাথাত হাত বুলাই দিলি, তোঁয়ার শক্ত দিল ইয়ান নরম অই যাইবো। কি যাইবো? শক্ত দিল নরম অই যাইবো গই। এতল্লা আঁরার এতিম ফোয়া অলরে মা বইন অলে, এই আঁর এলাকার বিলপুরে এলাকার মুরব্বি অলে, এতিম ফোয়া অলরে হানা টানা হাবাইলে মুসিবতত ফইল্লে মানত গরে না ন গরে? আঁই 10 মিসকিনরে এতিমরে ভাত হাবাইয়ুম, আনি ভাত হাবানোর ফর বাতি ইয়ো, এই ঘরর মালিকে গিরিসে হঅদ্দে 10-10 টিঁয়া অলো, এক্কা কি আঁই তোঁয়ারে এক্কা খুশবু তেল, এক্কা মাথার মাঝে এক্কা গরি কি গরি দি, এক্কা এতিম ফোয়া বউনর মাথাত তেল দি, এক্কা আত্তান এক্কা মালিশ গরি দি, মাথাত এক্কা মোছা গরি দি। ওই আঁর নবী হইয়্যে দে, এতিমর মাথাত আত বুলাইয়ো। তারার হনো বাপ নাই, তারার বাপ হারাই ফেলাইয়্যে, তারা এতিম অই গিয়ে গই, আত বুলাইবার মতো কেউ নাই। আঁর নবী দুনিয়াত আইস্যে দে, আঁর নবী এতিম ন না? এতিম হইয়া দয়ালি নবী আসিলেন দুনিয়ায়। ঠিক কিনা মাতন না? আল্লাহ কবুল গরুক, আমিন। ইয়া হ নম্বর গেল গই? ইয়া, তারা বেশি মনে রাখে দে, শ্রোতা বেশি খরাপ। উন ওয়াজ দাইন্যা রে বা কারবার, হইক্কা তো হইক্কা যায়। আইজকাল এই কোরআন হাদিসর ওয়াজ আছে রে বাজি? কোরআন হাদিস হইন্যা আলেম আছে না? নাই। আরে কিতাবর এবারত ফরদ্দে তো ভুল। আরে কি ওয়াজ হইন্যা? মিডিয়ার ফর্দা খুলিলি, জেরর জাগাত জবর উপর পেশ অইবো হইন্যা রে। এতল্লাই আঁই বউত জনরে হই, আঁই দে এবারত ইন ফরিত ন জানিলে, বাংলা ইয়ান হই দে অনে তো হতা ইয়ান, আরবি ইয়ান কো হইতে। ইয়ান হইলে তার হতনে নেড় ধরি রই, জেরর জাগাত জবর কে হইতে হই। মহল্লান মনসুব, না মহল্লান মজরুর, না মহল্লান মরফু। ভাইয়াল বন্ধু, বুঝাইতো চাইলাম, ক নম্বর গেল গই? 3 নম্বর, এবার আইয়ো 4 নম্বর। ওয়া আক্কুল ওয়ালিদাইন। এ হতা ইয়ান হইবেলা বলে হাদিস বের গরি। কিলা হতা আছিলাম দিয়া তো। যে বাপ বিদেশত জীবন হাডাই দি ফুত ফুত হই, ঠিক কিনা মাতো না? হালাল রিজিক হাবাইবেল্লাই। মা বাপ এত নিয়ামত দে, মা বাপর কবরত চুমা দঅন শরীয়তে জায়েজ অইয়্যে। ঠিক আছে না ভাইয়ো? এ হতা ইয়ানত্তুন হাদিস ইবা ফিট গরি দে, চাইর কিসিম মাইনষরে বেহেশতত ঢুইকতো ন দিবো আল্লাহ রে। 4 নম্বরত অইলদে ওয়া আক্কুল ওয়ালিদাইন। ওয়ালিদাইন মানে তসনিয়া ইবা ওয়ালিদর। মা আদ্দো বাপ দুনোজনর নাফরমানি গরইয়া ফোয়া। ইতারেও বেহেশতত ঢুইকতো ন দিবো আল্লাহ। ইয়া বুঝাইত কি ন, না অত তো হতা আছিনি? এবার ইয়ান দাঁড়াইবা ঠিক থাইবো। মা বাপ বউত বড় নিয়ামত। মা বাপর নাফরমানি গরিয়েরে ফোয়ারে বেহেশতত ঢুইকতো ন দিবো আল্লাহ। ভাইয়াল বন্ধু, নুজহাতুল মাজালিস, আল্লামা আব্দুর রহমান সফুরি। দ্বিতীয় খণ্ড আঁত্তুন ঘরত আছে, প্রথম খণ্ড আছে। এর ভিতর দেইলাম দি হযরতে আনাস বিন মালিক, আঁর নবীর সাহাবিয়ে বয়ান দের, বনি ইসরাইলর যুগত আনাসে বয়ান দের, যিবা নবীর হ বছর গোলামি গইজ্জে? আমার অল দেখাইলে ন বুঝে তো, 10 বছর। আনাস নবীর হ বছর গোলামি গইজ্জে? এই আনাসে বয়ান দের দে, বনি ইসরাইলর যুগত উগ্গুয়া মানুষ আছিল। ইতা কি গরে জানন না? তৌরাত কিতাব ফড়িতো। কি কিতাব? বনি ইসরাইলর যুগত, এ যুগত ন। বনি ইসরাইলর যুগত তৌরাত কিতাব ফড়িতো, কণ্ঠ বেশি সুন্দর আছিল। ইতার তৌরাত কিতাব তেলাওয়াত ফুনি বনি ইসরাইলর মাইয়াফোয়া মরত ঘরত থাইন্নে ইত্তু ফোয়া লইয়েনে ঘরত্তুন বাইরে যিতই। ইতা তৌরাত কিতাব ফড়িতে কি কোরআন শরীফ আছিল না বাজি? বনি ইসরাইল তৌরাত কিতাব নাজিল মুসা আলাইহিস সালামর ইয়ে। তৌরাত কিতাব ফত্তিন ফড়িতো, কিন্তু ইতা মাঝে মাঝে মদও খাইতো। অইছে কিনা মাথা কা? কি খাইতো? মদ খাইতো। মা বাপর নাফরমানি কি জিনিস শোনে? মদ খাই হাইয়েনে একদিন রাতিয়া এই বনি ইসরাইলর যুগর জোয়ান ফোয়া ইবা, জোয়ান অল আজিয়াত্তুন শিক্ষা লন ভাইয়ো। মদ খাইয়েনে তৌরাত কিতাব ফড়ের আর মায়ে দেইক্কে নে ন দেকে? মায়ে হদ্দে, ও রাজনর ফুত, মদ মুখত লইয়েনে যে আল্লাহর কিতাব, ইবা কোরআন শরীফর নানি উগ্গুয়া কিতাব ন না? আল্লাজি উনজিলা আলা মুসা, যিবা মুসা নবীর উঅর নাজিল গইজ্জে। এই তৌরাত কেনে মদ খাই খাইয়েনে তুই তেলাওয়াত গরর? যদি বনি ইসরাইলর মানুষ অলে যদি এহন জানে দে অয়, ইউখরিজুনাকা মিনাল কারিয়া, তোরে গ্রামত্তে কি গরি দিবো? বাইর গরি দিবো ফুত। তুই না খাইস, মদ খাই কেনে? তৌরাত কিতাব ফরর বুলি হই। মায়ে যাইয়েনে ফোয়ার কলার ধরি টানিয়েনে তৌরাত কিতাব যেত্তে হারি লই ফেলাইয়ে, ফোয়া বলে فلطمها ابنها। আস্তে গরি মাইয়াফোয়া ইবার ফোয়া ইবা বলে ঠাস গরি মারে চোয়ার মারি দে। এক চোয়ারর চোরে চোখ উগ্গা বাইর গিয়ে গই, মুখর দাঁত উগ্গা ঝরি ফরি গিয়ে। নাউজুবিল্লাহ। মা দুনো চোগর ফানি ছাড়ি দি, ও ফুত, আঁরে তোর হাম কেনে গইল্লি? মদ খাই কেনে তুই তৌরাত ফইত্তো চাইয়স দে? আঁই বাধা দি দে, আঁরে তোর থাপ্পড় কেনে মারলি? চোখ বাইর গেল গই, দাঁত ফরি গেল গই, হাম কেনে গইল্লি? ও ফুত, তোর উঅরে আল্লাহ জিন্দেগিত আল্লাহ রাজি ন অইবো মরণর আগ ফইয্যন্ত। এন হইয়ার ইতা মদ খাইয়েরে মারে চোয়ার মারি দাঁত ঝরিয়ে, চোখ বাইর গিয়ে। ফজর যেত্তে, ফোয়া ইবা যেত্তে উঁশত আইস্যে, হায়রে আঁর মারে কি গইল্লাম বুলি হই, দুনো চোগর ফানি ছাড়ি দি মারে ঝাটকা মারি বেড়া ধরি, অ মা, আঁরে মাফ গরি দঅ না, আঁই চোখ কেনে বাইর গরি ফেলাইলাম, অনর মা জননীর দাঁত কেনে ফেলি দিলাম, এত বড় হাম কেনে গইল্লাম, আমারে এক্কা মাফ গরি দঅ না। মা হদ্দে, ফুতরে, আঁই তোরে মাফ ন গরিয়ুম, আল্লাহ তোর উঅরে রাজি ন অইবো। হতা ইয়ান হইয়ার ফুতরে যেত্তে মাফ ন দের, এই জোয়ান ফোয়া এলাকা ফেলিয়েনে জঙ্গলর ভিতর ফাআরত ঢুইক্কে, একেবারে জঙ্গলত 40 سنة। ক বছর? নুজহাতুল মাজালিসর মাঝে রেওয়ায়েত ইবা আছে আরবি টু আরবি। 40 বছর ফাআরত হাডাইয়ে ফোয়া। 40 বছর এবাদত গরি গরি আল্লাহর হাডাই। এবাদত গরি ঘরত আইয়ে, এবাদত 40 বছর ফাআরত গরনর ফরে ফাতা হাই। গার চামড়া বলে কিতাবত লেখেদ্দে, আড্ডির লই লাগি গিয়ে, হাড়র লই। এন্ডিক্কা ফোয়া গিয়ে মেরো গিয়ে। আত তুলি হদ্দে, মৌলা রে, আল্লাহ তুই আঁরে এক্কা গরি মাফ গরি দেছ না। সুবহানাল্লাহ। মৌলা রে, 40 বছর তোর এবাদত গরিলাম। আল্লাহ, আঁরে এবার এক্কা গরি মাফ গরি দেছ না। আঁর মার লই বেয়াদবি গরি ফেলাই। গায়েবত্তুন আওয়াজ আইয়ে দে, ও ফোয়া বনি ইসরাইলর, তোঁয়ারে আঁই আল্লাহ মাফ গরি দিতাম ন, তোর তওবা কবুল গইত্তাম ন, যতক্ষণ ফইয্যন্ত তোর মায়ে টেলিফোন ন গরিবো আঁরে, আঁর হাছে দোয়া ন গরিবো। হতা ইয়ান হইয়ার এই ফোয়া ফাআরত্তুন বাইর দুঁর মারি যাই। ঘরত যাইয়েনে এলাকা ইয়ানত 40 বছর ফরে গিয়ার। ঘরবাড়ি চিনা যার না? রাস্তাঘাট চিনা ন যার। বুড়া মিক্কা মানুষ উগ্গুয়ারে হদ্দে, ও চাচা, ইয়ান দে অমুক মাইনষর উগ্গুয়া বিবি আছিল, অমুক ফোয়ার মা, অনে হনো চিনন না? একজনে হদ্দে, বা আঁই তো এদ্দুর বয়স ন ভাই, আঁই ন চিনি। যে আঁই ন চিনি ইবাত্তু ফুছার ল। আর উগ্গুয়াত্তু ফুছার লই হদ্দে, আঁই চিনি, ইবার বয়স এক্কা বাড়া। ইবা হদ্দে ঠিক আছে। অমুক ইয়ান দে উগ্গুয়া অমুক মহিলা আছিল, ফোয়ায়ে মারে থাপ্পড় মারি গেল দে, দাঁত গেল গই, চোখ গেল গই। এন হইয়ার, ও চাচা, ঠিক আছে। দৌড়ি যাইয়েনে ভিতরে, মা জননীরে যাইয়েনে হদ্দে, ও মা জান, দরজান খুলি দে, এলাকার মানুষ লই গিয়ে ফোয়ারে। তোঁয়ার ফোয়া আজিয়া 40 বছর ফর আইস্যে। চাচি রে, তোঁয়ার ফোয়ার শরীলত এক তুলা মাংস নাই। এক্কা মাফ গরি দঅ। তোঁয়ার ফোয়া তোঁয়াত্তু মাফ লইতো আইস্যে। মা ভিতরে অন্ধ গিয়ে, ফোয়া আইতে আইতে চোখ হারাই ফেলাইয়ে। মায়ে হদ্দে, আল্লাহ ইতারে মাফ ন গরিবো। আঁই মাফ গইত্তাম ন, আঁই রাজি অইতাম ন, এন হইয়ার। ফোয়ায়ে হদ্দে, মা, 40 বছর ফরে ফাআরত্তু আইস্যি দে এবাদত গরি। তোঁয়ার রাজামন্দি ছাড়া, মাফ গরন ছাড়া আল্লাহ আঁরে মাফ ন গরের। মা রে, এত বছর ফরও যে আঁরে মাফ ন গরের, আঁই আর দুনিয়াত ন থাইক্তাম। যে আতে অনরে চোয়ার মারগিলাম, আস্তে গরি দা এক্কান লই বলে, নিজে নিজে বাঁ আতে দা এক্কান লই, সেঁদির উঅর গাছর উপর নিজের ডান হাত বসাইয়া, এনগরি কি মারগি? কোপ মারিয়েনে আতরে দুই টুরা গরিয়েনে বাঁ আতত লইছে ডেন আত। যে আতে চোয়ার মারগিলাম, এই আত আঁই রাইখতাম ন। যে আতে মা বাফরে মারে চোয়ার মারগিলাম, আত ইয়ান রাইখতাম ন, হাডি লই ফেলাই, হাডি লইয়েনে তারফরে এলাকার মাইনষরে হদ্দে, ভাইঅল, কিছু ফইসা দিয়ো ভাই। দারগুয়া আনিয়েনে জঙ্গলত্তুন লাহরি আনি ইব্রাহিম আলাইহিস সালামরে যেন অইনর কুণ্ডলত ফেলাইল, অইনর মাঝে ফেলাই দিল। কি গরিবেল্লাই? কাফের অলে, ইহুদি অলে, ঠিক কিনা মাতো না? ইয়ো এন্ডিক্কা লাহরি টাল মারো, লাহরির স্তূপ গরো, অইন জ্বালাইয়েনে, আঁই আজিয়া জাহান্নামর অইনত জ্বলিবার আগদি দুনিয়ার অইনর মাঝে আঁর বডি জ্বালি ফেলাইয়ুম। আঁই ফোয়া দুনিয়াত থাকি আর লাভ নাই। মায়ে যদি আঁর উঅর মা জননী রাজি ন অয়, আঁর মা যদি আঁরে মাফ গরি ন দেয়, তইলে আঁই মইল্লে তো নির্ঘাত আঁল্লাই জাহান্নাম। ঠিক কিনা মাতো না বাজি? আঁর জাগা তো জাহান্নাম। সুতরাং এডে যাইবার আগদি হবরত আঁর আত্তান হাডি ফেলাইয়ুম, হাডা আতিয়ার লই আঁই আস্তে গরি অইন জ্বালাইয়েনে অইনর কুণ্ডলত ঝাঁপ দিয়ুম। মারে হইয়ুম দে, মারে, অনর ফোয়া অইনত ঝাঁপ দি ফেলার, আখেরতর জাহান্নামর অইনত জ্বলিবার আগদি। অইন জ্বালানোর ফরে আস্তে গরি হাডা আতিয়ার লই অইনর কুণ্ডলত যেত্তে ঝাঁপ দের, এলাকার ফুরুষ অলে, জোয়ান ফোয়া অলে, ফাকালা শাব্বুন, আতিক্কা মিক্কা জোয়ান ফোয়া উগ্গা যাই হদ্দে, মারে, চাচিরে, অনর অমুক ফুত অইনর মাঝে ঝাঁপ দের, আত হাডি ফেলাইয়ে হইয়ার। মা হদ্দে, মৌলারে, মা ইবা বড় রহিমা ন না, এত্তর মোহাব্বত অন্তরঅলা, অন্তর দয়ার মায়ার গরা মা ন না? মা জননী হদ্দে, আঁরে তাড়াতাড়ি নি যাছে না, আঁর ফুতরে এক্কা গরি আঁর বুকত আনি দেছে না। ফোয়ারে যেত্তে মার বুকত আনি দি, মা বলে এনগরি আত তুলি দেরার। ভাইর বন্ধু অল, বুঝাইতে চাইলাম দে, মা হদ্দে, মৌলা, আঁর ফুতরে কি গরি দেছে না? মাতো না। মাফ গরি দঅ না তাড়াতাড়ি। আল্লাহ, আঁর ফুতরে মাফ গরো হইয়ার। আল্লাহর রহমতর দরিয়া জোয়ারে হদ্দে, এই জিবরিল, তাড়াতাড়ি যঅ, তোঁয়ার ডানার বাড়ি দি, ও জিবরিল, তোঁয়ার ফাগর বাড়ি দি, ফোয়া ইবার আত ইয়ান ভালা গরি দঅ, আর মার চোগত তোঁয়ার ডানা লাগাই দি, মা জননীর চক্ষু দাত্তুয়া ভালা গরি দঅ। জোরে জোরে বলুন, সুবহানাল্লাহ। আল্লাহু আকবার। ماں خوش رہے تو رہے خوش خدا، مجھ کو دعا دے ماں، مجھ کو دعا دے ماں۔ সুবহানাল্লাহ। মা হত্তর নিয়ামত, টেলিফোন গরি আর ন ফারি। আল্লাহর রহমতর দরিয়া জোয়ারাই, তার আত ভালা গেল গই, তার মার নিজর চোগও ভালা গেল, দুনুজন বাকি জীবনান ফোয়ায়ে হদ্দে, এই হাম আর জিন্দেগিত গইত্তাম ন। মৌলারে, আঁর মার খেদমত গরি বাকি জীবন অতিবাহিত গরিয়ুম। ডঁর গরি ফরন সুবহানাল্লাহ। আল্লামা শিহাবুদ্দিন কলিয়বী, কলিয়বী শরীফর ভিতর লেখেদ্দে, আরবাআতুন তুনাব্বিরুল বাসারা, চাইরগান জিনিসে বলে চোগর জুতি বাড়ে। চাইরগান জিনিসে চোগর জুতি বাড়ে। এক্কান অইলদে সবুজ গাছপালা, আন-নাজরু ইলাল খাদরাওয়াত, সবুজ গাছপালার উজু চাইলে চোগর জুতি বাড়ে। ইয়ান তো ডাক্তার অলে হঅ দেরি, গাছর তো তাড়া ফজরত গাছ গোছালার উজু চঅ তুলি ধরে, হঅ না ন হঅ? ভাইয়াল বন্ধু অল, সবুজ গাছপালার ইক্কা চাইলে চোগর জুতি বাড়ে। 2 নম্বর অইলদে ওয়ান নাজরু ইলাল মুসহাফ, কোরআন শরীফর ইক্কা খুলি খুলি ফরি নারিলে, কোরআন শরীফ চাইলে চোগর জুতি বাড়ে, ঠিক কিনা মাতো না? ইয়া তো বর্তমান যুগত শতকরা 60-40% জোয়ান ফোয়া বেয়াগ্গুন 24 ঘন্টা ফেসবুক আর ফেসবুক, ঠিক কিনা মাতো না? উন্দি বাপ মরদ্দে ন চার, মা মরদ্দে ন চার, মোবাইল উগ্গা 10,000 টিয়া লই, আজিয়াত্তুন 10 বছর আগে ফুত চঁরিত্তুন আইলে, ইস্কুল মাদ্রাসাত্তুন আইলে, বাফে ফুতে হত হতাবার্তা হর, এতন মোবাইল উগ্গা এনগরি ফরি রইয়ে, মা বাফর ঘর মা ফরি রইয়ে, হনো হতাবার্তা নাই। ঠিক কিনা মাতো না? ও ভাইয়ল, কোরআন শরীফ চঅর নারা বছর, ফেসবুক মোবাইল লই তারা 24 ঘন্টা জীবন হারাইর। ভাইয়ল, ফেসবুকর মাঝে এই মোবাইলর যুগত কোরআন শরীফ এর ভিতর আছে না নাই? খুলি খুলি চঅন না। আজিয়া চোগত যুদি ন দায়, ন চাইবো কেনে? আজিয়া ইন্ডিয়ান ইহুদি নাসারার নাচ গানর ফিল্ম নিয়ে আঁরা মস্ত। আঁরার চোগত যুদি কেনে বারিবো? চোখ দিয়ে দে কোরআন চাইবাল্লাই, মুখ দিয়ে দে কোরআন ফরিবাল্লাই, মুস্তফা এবং নবী অলির শান মান বয়ান গরিবাল্লাই, ঠেং দিয়ে দে আঁডিয়েরে মসজিদত যাইবাল্লাই, আত দিয়ে দে কোরআন শরীফ লইবাল্লাই, আত দিয়ে দে মুসাফা গরিবাল্লাই, মা বাফর খেদমত গরিবাল্লাই। ভাই অল বন্ধু অল, মনে রাইবেন, আজিয়া এন্ডিক্কা চোগে চাইদ্দে বিদেশি ফিল্ম, আজিয়া চোগত যুদি ন যাইবো কেনে? আধা বছর 1.5 ব্যাটারি, আমি ন মাতো কা, হ ব্যাটারি, আধা বছর চোখ গেল গই। আজিয়াত্তু তওবা গরি ফেলন গই। চোগত জুতি বারে দে চাইরগান জিনিস। এক্কান অইলদে সবুজ গাছপালা, 2 নম্বর অইলদে কোরআন শরীফর ইক্কা চোখ আঁডন। ঠিক কিনা মাতো না? মাসু সমাসু তো সন্নি ও ভাই, এদ্দুর মইলে। আজি হদে না মোসা হ, হনো জানে, এটা আঞ্চলিক ভাষায়। এনগরি বোয়ার এক্কান দে কোরআন শরীফ, ঠিক কিনা মাতো না? এদ্দুর মইলে, আঁর বইনরে দিয়ে দে, বাফর বরত্তুন দিয়ে দে, হঁত্তে বিয়ার সময় যে জিয়ল্লা কোরআন শরীফ দিয়ে দে, কোরআন শরীফ ফরি দেইক্কে তেলাওয়াত আছে না? মা বইন অল ফজর কোরআন তেলাওয়াত গরিবেন, স্বামীর হায়াত বাড়িবো, স্বামীর হায়াতত বরকত অইবো, ইনকামর মাঝে বরকত অইবো, ঠিক কিনা মাতো না? আজিয়া মুসলমান ফারা তো বেন হিন্দু ফারা না নি? আগর যুগর মানুষ আঁডি গেলে হইতো, ইয়ান হিন্দু ফারা না মুসলমান ফারা? সে কোরআন তেলাওয়াত গইল্লে ফজরর সময় মাইনষে হইতো দে ইয়ান মুসলিম ফারা। আর কোরআন তেলাওয়াত ন চইল্লে বুইজ্জো দে ইয়ান চাম্মা ফারা, বৈদ্য ফারা। ঠিক কিনা মাতো না? ও ভাই অল, কোরআন শরীফ ফরিবেন, যে যিবা ফারন সূরা ইবা ফজরত উডিয়েনে, আলহামদুলিল্লাহ, আলহামদু, সূরা ইখলাস অইলে সূরা ইখলাস ফরিবেন। আজিয়া আঁরার এরে কুদ্দি হাদ্দি নাই, আজিয়া দিনদার মতো দূরে যাইর গই, হায়াত অইয়্যে দে হম, ঠিক কিনা মাতো না? ইবলিসে যারগই গরি দে বেশি, এহন হায়াতর ঘন্টি আইসক্রিমর মতো এনে গলি যারগই, ন যারগই, মাতো না হায়াত। আল্লাহ আঁরারে কবুল গরক, আমিন। তিন্নানর মাঝে চাইরগান দুইয়ান হই ফেলি, 3 নম্বর অইলদে, ওয়ান নাজরু ইলাল কাবা। কাবা শরীফর ইক্কা চাইলে চোগত জুতি বারে। আর রেওয়ায়েতর মাঝে হদে মদিনা শরীফর ইক্কা চাইলে চোগত জুতি বারে। 4 নম্বর, ওয়ান নাজরু ইলা ওয়াজহিল ওয়ালিদাইন। মা বাফর চেহারা চাইলেও বলে চোগত জুতি বারে। এ হতা ইয়ান হইতে চাইলাম ভাই, ফুল পয়েন্ট। মা বাফর চেহারা চাইলে ফোয়ার চোগত জুতি বারে। আজিয়া এ চোগে মা বাফরে কি চার, রাঙ্গাই চার, গোঁয়ারাই চার দে, চোগত জুতি বারিবো দে যাইবো দি। আল্লাহ আঁরারে মা বাফর চেহারা চাইবার তৌফিক দান গরক, আমিন। তো আঁই দেরি ন গরি, ডাইরেক্ট এক্কেনি গরি দুরূদ শরীফ ফরন, তারপরে শেষ গরি দিয়ুম। আঁর ভাইজান আগে গই, অনরারে তকরির গরিবো, এক্কা মহব্বত লইয়্যেন, আয়াতাল্লাহ ইক্কা দিক্কা আর ন হই দে শেষ গরি দিয়ুম দে তল্লাই। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। بارہا جس نے کہا تھا نہ بس اس نے منانی بھی کہا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد۔ اللهم آمين، آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. নামাজর এক্কা হতা থাইল দিয়েন, একদিন আইলে হইয়ুম দিরে অনে। ইয়ান দিতা গিয়ে দে হইত ফারি। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. خذ بلطفك يا إلهي من له زاد قليل، مفلسا بالصدق يأتي عند بابك يا جليل. أنت شافي، أنت كافي في مهمات الأمور. أنت ربي، أنت حسبي، أنت لي نعم الوكيل. মওলায়ে করিম, এই পর্যন্ত যা কিছু আলোচনা হয়েছে কোরআন হাদিসের আলোকে, আল্লাহ, ভুল ত্রুটি ক্ষমা করে তোমার আলিশান দরবারে কবুল করে নাও। আয় আল্লাহ, যা কিছু আদায় করলাম বাবা আদম থেকে ঈসা রুহুল্লাহ পর্যন্ত সমস্ত আম্বিয়া কেরামের দরবারে পৌঁছিয়ে দাও। আমাদের সালাতু সালাম, মিলাদ কিয়ামের হাদিয়া সুদূর সোনার মদিনায় পৌঁছিয়ে দাও। আয় আল্লাহ, শুহাদায়ে কারবালা, শুহাদায়ে উহুদ, শুহাদায়ে বদর, শুহাদায়ে খন্দক, বিলখুসুস শাহেঞ্জাহে বাগদাদ খাজা গরিবে নওয়াজ, শাহেঞ্জাহে শিকড় মুর্শিদ হুজুর কিবলা, আয় আল্লাহ, হযরত নিজামুদ্দিন আউলিয়া, হযরত কুতুবুদ্দিন বখতিয়ার রহমতুল্লাহ আলাইহি, বিলখুসুস হযরত উসমান হারুন রহমতুল্লাহ দরবারে পৌঁছে দাও। হযরত শাহজালাল ইয়ামানি, শাহপরান, হযরত শাহ আমানত, শাহ বদর, শাহ মিসকিন, হযরত মিসকিন শাহ রহমতুল্লাহ আলাইহি, আমিরুল আউলিয়া, গাউসে মাইজভান্ডারের দরবারে পৌঁছে দাও। আয় আল্লাহ, খাস করে আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ দরবারে পৌঁছে দাও। শাহ মুহসিন আলী রহমতুল্লাহ দরবারে পৌঁছে দাও। আর আল্লাহ, আমাদের জীবনের গুনাহ তা মাফ করে দাও। আমাদের আব্বা আম্মা যারা জীবিত আছে তাদের জীবনের গুনাহ মাফ করে দাও। আয় আল্লাহ, আমাদের আব্বা আম্মা যারা কবরে চলে গেছেন তাদের কবরকে জান্নাতের বাগিচা বানিয়ে দাও। আল্লাহ, যারা জীবিত তাদের হায়াতে তৈয়বা দান করো আল্লাহ। এই সংগঠনের ভাই যারা বিদেশ থাকে আল্লাহ, প্রবাসী ভাইয়েরা, আমার ভাই মুর্শিদ সহ যারা যারা আছেন, আমি তো নাম জানি না, আল্লাহ, প্রত্যেককে তুমি কোটি টাকার মালিক বানিয়ে দাও। আয় আল্লাহ, কফিলের সাথে মুআমালা ভালো করে দাও। আয় আল্লাহ, আজকের মাহফিলের বিলখুসুস আজকের উত্তর বিলপুর সুন্নি জাগরণ ঐক্য পরিষদের ভাইদেরকে তুমি কবুল করে নাও। আল্লাহ, এই সংগঠনের ভাইদেরকে ঐক্যবদ্ধভাবে থাকার তৌফিক দান করো আল্লাহ। এলাকার মা বোনদের জীবনের গুনাহ মাফ করে দাও। আয় আল্লাহ, আমাদের এই সংগঠনের ভাইদেরকে ঐক্যবদ্ধভাবে থাকার তৌফিক দান করো আল্লাহ। আখেরি ফরিয়াদ, পরীক্ষার্থী ভাইদেরকে ভালো রেজাল্ট করার তৌফিক দান করো আল্লাহ। যারা পরীক্ষা দেবে তাদের প্রস্তুতি নেওয়ার তৌফিক দান করো। হক্কানি রব্বানি উলামায়ে কেরাম, আইম্মায়ে কেরাম, মসজিদের ইমাম আল্লাহ, মুয়াজ্জিন সহ আল্লাহ, সুন্নি উলামায়ে কেরাম আমার সাথে হাত তুলেছেন আল্লাহ, প্রত্যেকের হাতকে তুমি কবুল করে নাও, প্রত্যেকের খেদমতকে তুমি কবুল করে নাও। আমাদেরকে পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করো। মক্কা শরীফ, মদিনা শরীফ আল্লাহ, জিয়ারতে হারামাইন শরীফাইন নসিব করো, আমিন। সাকরাতের বিছানায় পেয়ারা নবীর দিদার দিও আল্লাহ। बिगड़ी हुई बनती है हर बात मदीने में, ग़मख़्वारे मुहम्मद की है ज़ात मदीने में। वो दिन कब आएगी, वो रात भी आएगी, दिन गुज़ारूँ मक्के में और रात मदीने में। آمين، آمين، بحرمة سيد المرسلين، واجعل آخر كلامنا عند سكرة الموت شهادة أن لا إله إلا الله محمد رسول الله. السلام عليكم.